美国总统 Trump 昨日主持上任了后的头一场内阁会议，呛讲后面的成立就是为着要甲美国保护岛，另外就要甲后面的商品课征25%的关税。The European Union was formed in order to screw the United States. That's the purpose of it. And they've done a good job of it, but now I'm president. 川普伫伫内阁会议上，攻击美国贸易失衡问题，点名一寡传统盟友爱负责，直接指欧盟想要武害美国，长期将美国的班机以各种理由无买美国车甲农产品，要有无公平加得税，真紧就会实施对等的关税限制。Be 25%, generally speaking, and that'll be on cars and all other things. And 川普武害讲法。颠覆欧盟成立的历史文明，甲美国长期支持的场，欧盟宣布，因是世界上上大的自由市场，对美国来讲是一大福音，也强调会对无正当的自由甲公平贸易限制做出坚定立即的回应。公司新闻采访报道。